기쁨 주고 행복 얻는 조성식 TV 채널을 방문해 주신 시청자 여러분 반갑습니다. 그리고 사랑합니다. 오늘은 최성식 시인의 시 닻을 내리는 것을 소개합니다. 그 시향 속으로 함께 떠나보시죠. 닻을 내리는 것은 최성식. 연안에 닻을 내리는 것은 끝이 아니었음을, 동이 없는 외주를 타고 그물을 내리니 물안개 자욱한 어장은 바람에 움찔한다. 산호와 조류의 눈빛이 흔들린다. 공생의 사슬은 늘 위험을 초래하는 것인지 풍랑의 숨이 거칠다. 어차피 길은 홀로 떠가는 섬, 기나긴 항해는 이미 패배의 연속이다. 비바람에 작은 몸이 찢긴다. 물살의 다툼에 노후 수명은 닿은 듯 다른 호흡, 침묵을 삼킨다. 내려놓는다는 것은 더함을 위한 잠시의 쉼일 테지. 헐거워진 금골 빼듭지어 내려놓은 채 선체의 흠은 어부 전리품이 된다. 수면의 결이 고요롭다.